সো গাইজ, আমরা এখন আছি লেমন গার্ডেন, আর দেখি সুইমিং পুল। Hello, high, hello, high. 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 Thank you. ও চাচা, টেকা ছাড়া ইত্তাই নাই। এই দেখি একজন সেলিব্রিটি পুয়া আপনার ছবি আছে, আপনি দেখেন না। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, কিতা খবর আপনারা, কিলান ঈদ গেল, অবশ্যই কমেন্টস ফালা জানাইবা। তো প্রিয় ভিউয়ার্স, আজকে আমি যাইরাম শ্রীমঙ্গল লেমন গার্ডেন রিসোর্টো। আমার ফ্রেন্ড অকলে কইরা যাইতা, দর্শন করিয়া যাইতে অইব। তো চিন্তা ভাবনা করলাম যে যাই গিয়া আপনারা একটা সুন্দর একটা ব্লগ দিলাইলাম, যার কারণে আজকে আমি যাইরাম লেমন গার্ডেন। আর অবশ্যই আপনারা সুন্দর করে একটা ব্লগ দেওয়ার চেষ্টা করমু। আর কয়দিন থাকি আর একটু বেশি জার্নি অই যার, গত কয়েকদিন আগে গেছিলাম ছাতক, আর গিয়া তো আমার আতর অবস্থা পুরা কালা অই গেছে, শার্ট বলা, তো আত কালা অই গেছে আধা খান। আর এখন খুব বেশি গরম আর খুব বেশি রইদ, তো একটু কষ্ট অইব, বাইক রাইড করে যাইতে অইব। সো সম্পূর্ণ ভিডিও দেখবা ভিউয়ার্স। আর আমি আগে লেমন গার্ডেনর সময় গেছি না, তো কইতে পারি না এর ভিতরে কিতা আছে না আছে বা কিতা দেখাইতে পারমু। তো অবশ্যই ট্রাই করমু সুন্দর করি আপনারা দেখানির লাগি, সুন্দর একটা ব্লগ দেওয়ার লাগিয়া। সো লগে থাকবা, সম্পূর্ণ ভিডিও দেখবা, ভিডিও কমেন্টস দিয়ে আপনার গুরুত্বপূর্ণ মতামত জানাবা, ভিডিও লাইক দিবা, শেয়ার করে সব দেখার সুযোগ করে দিবা। আর আপনারা যারা যারা এখন আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করিয়া আপনারা bell icon press করতে ভুলবা না। সো লগে থাকউক্কা আর দেখতে থাকউক্কা। সো গাইজ, আমরা এখন লেমন গার্ডেন যাওয়ার পথে আর অনেক জার্নি করলাম, অনেক জার্নি। আর শিপন ভাই, কিছু কইয়াও? আরে ভাই, কিতা কইতাম ভাই, বেদনা করে খুব বেশি আসলে। চাচা? চাচা, আমরা যাইরাম এখন ভাই, শিপন গার্ডেন। শ্রীমঙ্গল আধুনিক ডাক বাংলা তো যা রেস্ট নিলাম চাচা। রাস্তা দিয়ে খালি গাড়ি চালানির উপরে আছি। আর কিন্তু খুব বেশি জার্নি অর, আর ওই বিয়ার হ্যাঙ্গার ছবি তুলা অর ভাই দিয়ার। হ্যাঙ্গার ছবির ফটো তুলা অর। লেম্বু ভাই, কিতা কও? আইজ কইন্যার গায়ে হলুদ, কাইল কইন্যার বিয়া। সো আমরা আসলে লেমন গার্ডেন যাইরাম, লেমন গার্ডেন খুব সুন্দর। আর আজকে আমি আতো সান প্রোটেক্ট পিন্দিয়া আইছি, স্কিন প্রোটেক্ট। আত আসলে কালা অই যায়, দলা দলা আত, সুন্দর মানুষ আমি, আত কালা অই যায় যার কারণে। আর তো আর কিতা অবস্থা, একটা কথা, ফুল দেখাও, ফুল দেখাও, ঈদর ড্রেসটা দেখাও সবরে। আরে ভাই। So, how I'm looking, guys? Yo, yo, this your boy Asad Ahmed. So, সো গাইস, অনেক জার্নি করলাম, লং জার্নি করার পরে আমরা এখন বর্তমানে আছি শ্রীমঙ্গল লেমন গার্ডেন। দেখো বিচি দিয়া। খাও কিছু। সো গাইস, আমরা এখন আছি লেমন গার্ডেন। আর দেখি swimming pool. Hello. High. Hello. High. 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 Thank you. আর যে জার্নি করছি। আর এটা হইছে ভিতরে যাওয়ার রাস্তা, যেটা দেখতে অত্যন্ত সুন্দর লাগের এবং সাইডে দিয়া ফুলর টব রাখা আছে এবং গাছ লাগাইল আছে এবং অনেক ফল ফ্রুটর গাছও সাইডে দিয়া আছে, যেমন লেম্বুর গাছ আছে, কমলার গাছ আছে, এরপরে পেয়ারার গাছ আছে। আর এখন ঈদর সিজন চলের, যার কারণে প্রচুর মানুষ আজকে আইছইন ইনো। নরমালি অন্যান্য সময় মানুষ একটু কম থাকলেও ঈদর সিজন তো, যার কারণে প্রচুর মানুষ আপনারা দেখতা পাররা সাইডে দিয়া। আর সিঁড়িটাও আসলে খুব সুন্দর। আর আমরা আস্তে আস্তে ভিতরে যাইরাম, সো লগে থাকউক্কা আর দেখতে থাকউক্কা। সাদা বয় নাই, এইতে লাল হয়ে গেছে, কালো হয়ে গেছে। আর এটা হইছে বাচ্চাইন্তর খেলার জায়গা, প্লেগ্রাউন্ড, যেখানো আপনারা আপনারার বেবি সকলরে লইয়া খুব সুন্দর কিছু মুহূর্ত আপনারা স্পেন্ড করতে পারবা। আর এখানে দেখতা পাররা অনেক সুন্দর সুন্দর বেবি সকলর খেলার অনেক জিনিস আছে, যেগুলা আসলে তারা দেখলে অনেক খুশি হইব। আইজ পুরা বাচ্চা হয়ে গেছি। পুরা বাচ্চা। ভিউয়ার্স, আমি হাঁটার পারি না, যার কারণে আমি খালি লামতে আসলে খুব মানে ডরাইরাম, ভয় পাচ্ছি। হ্যাঁ, হ্যাঁ। আমার নাওয়া মানে ও আমার নাওয়া, ও হইছে আমার নাওয়া। ভিউয়ার্স। শীত লেগে যাবে, শীত লেগে যাবে, শীত, শীত। আর সত্যি কথা যেখান, আসলে আমি সাঁতার পারি না। আচ্ছা, আমি অনেকবার ট্রাই করছি সুইমিং পুলো গিয়া সাঁতার শিখার লাগি, বাট পারছি না। আর বরঞ্চ পানি উনি খাইয়া নাকে মুখে দি পানি হামায়, কান উন লক লাগি যায় আমার। আসলেও মানে অনেক মানে এক্সাইটেড। হাতার উতার পারি না। আর তো পানি মুখে কি যায়, আল্লাহ জানে, কত মানষে পানি মানি মুতিছে কিবার। ও ভাই, দেখো, ভাই, দেখো। ও ভাই, মুতিছইন। পেশাব করছইন ভাই, এমন। মারো। মারো, খাও। আশ্চর্য প্রমাণ পাইলা আপনারা। পানির মাঝে মুতে সে নিয়ে, সে নিয়ে গিয়েছে পানির মাঝে। এইসব মুতে দিয়েছে। সেনানিওয়ালা পানি মানুষ খাচ্ছে, আবার ছাড়ছে, আবার মাথায় দিচ্ছে না। না, না, আমার তুলর। কেন হইছে না? আমার তুলর। আমার তুলর, তো অত সময় আছলাম সুইমিংও, তো সুইমিং শেষ, আমি উঠি আইলাম। আর ইবায় দেখতা পাররা ভিউয়ার্স আছে বাম্পার কার, চাইলে আপনারা চড়তা পারবা। সো ভিউয়ার্স, আমরা তো আইলাম আজকে লেমন গার্ডেনো, এনজয় করছি, তারা আপনারা খুব ভালা। বাট আমি যেলা মরছিলাম যে খুব বেশি আহামরি অইবো, খুব বেশি আহামরি কিছু নাই। জাস্ট একটা সুইমিং পুল আছে, একটা বাচিন্তর, একটা খেলার জাগা আছে, একটা বাম্পার আছে। বাম্পার কার। একটা বাম্পার কার। আর একটা বাম্পার কার আছে, ইচ্ছা করলে আপনারা আইতা পারবা। আর ভাই দেখাও কি আমারে? ও, দেখলাম, দেখলাম, দেখলাম। ও না, আইও, তুমি আইও, নো? না, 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 বেটু দিরাম না আমি। হ্যাঁ? মাঝে মাঝে বেটুন দিও। না, বেটু দিরাম না, বেটু দিরাম না। ইউটিউবার অইছি, বুঝছো? ও, বুঝলাম কেন? বেটু দিও না। আমরা ভিডিও করতে করতে ইউটিউবার অইছি। বুঝলাম, যাই হোক, বুঝলাম। ভিউয়ার্স সকল, পুয়াইন্তে বেশি কথা বলে। তো আইবা আপনারা, এনজয় করবা। ও চাচা, ইটা কত করিবা? বাম্পার কার ইটা? 100? টিকিট কত করি? 100 নি, 100? বইয়া ফটো উঠি উঠি। ও, কিতা মাতো বাবা? টেকা ছাড়া আইতায় নায় নি, চাচা? টিকিট ছাড়া হইতো না। ও চাচা, টেকা ছাড়া আইতায় নায়। ওই দেখি একজন সেলিব্রিটি পুয়া আপনার সামনে দাঁড়িয়ে আছে, আপনি দেখেন না। আপনি দেখেন না, সিলেট থেকে এসেছি। হ্যাঁ, হ্যাঁ। মানুষ। হ্যাঁ, হ্যাঁ, হ্যাঁ। ও ভাই, তারা দেখাও বা। ও, আপনারা দেখতা পাররা ভাই ইনো শান্তশিষ্টভাবে বই থাকছইন, আসলে কিচ্ছু বুঝলাম না আমরা। তিনজন ভাই এখানে বয়ে আছেন। বসে আছেন। বসে আছেন, হুতে আছেন। বসে যান, হুতে যান, লেটে যান, কাইত হয়ে যান, শীত হয়ে যান। ভালা লাগছে নি ভাই, নাইয়া? না, নাইয়া, নাইয়া বলছি না, গোসল করি। গোসল করে ভালা লাগছে, নাইয়া ভালা লাগছে না? নাইয়া ভালা লাগছে না। ওকে। ওকে ভাই। আর কিতা, ইবাদি গাছ টাছ আছে? ও দৌকা। লেম্বু আছে, লেম্বু, লেম্বু। তো আমরা এখন বারোই যাইমু ভিউয়ার্স। আর এনদেন নাইয়া উক্কা দেখি কিতা নাইয়া আগে দেন দেন কইন। আও। গাড়ি কিতা মানে তুই আলা, তুই আলা বলতে না, মানে তুই আলা। পেট্রোল লাগছে না নি? শিপন? খুব বেশি পেট্রোল, পেট্রোল কি আমি চিন্তা করি বাইক চালাইমু কিলা। আর আপনারা অবশ্যই ভিউয়ার্স আইবা, একটা লং জার্নি করবা, শ্রীমঙ্গলর আর বহুতটা দেখার মতো আছে, আইবা আপনারা সব। আপনারা তো জানইন নু, শ্রীমঙ্গল অইছে চার দেশ, চার রাজধানী অইছে শ্রীমঙ্গল, আপনারারে কিতা কইতাম আর, সব তো জানইন নু, আইবা। দূর বেটা, দূর বেটা। না, সুন্দর না। না। দূর বেটা, তুই কিতার লাগি এগুলো লগে লইয়া আইছস? সো, প্রিয় ভিউয়ার্স, আমি এখন বাহির যাচ্ছি। আর আসলে এখানে সন্ধ্যা হয়ে গেছে, যার কারণে আর ভিডিও এন্ডিং করতাম পারছি না, আন্দাইর হয়ে গেছে, যার কারণে আজকে আমার বাসা দিয়া ভিডিও এন্ডিং করা লাগে। সো, প্রিয় ভিউয়ার্স, আপনারা জানেন শ্রীমঙ্গল হচ্ছে চা দেশের রাজধানী শ্রীমঙ্গল, সুন্দর জায়গা, প্রাকৃতিক পরিবেশ এবং চার বাগান, আরো অনেক জিনিস আছে শ্রীমঙ্গল। ইনশাআল্লাহ নেক্সট আবার যাইমু, গিয়ে আপনারা সুন্দর সুন্দর শ্রীমঙ্গল কিছু জায়গা দেখানোর চেষ্টা করবো। আর আজকের ভিডিও আমার কভার করছেন শিপনে, অনেক সুন্দর সুন্দর জায়গা যেগুলা আসলে শিপনে রেকর্ড করতে পারছইন না, বিকজ তাইন আসলে গিম্বেল কোনো সময় ইউজ করছইন না। আর গিম্বেল আসলে সবে তো আর ইউজ করছে না কোনো সময়, যার কারণে gimbal assistant programme এগুলো সবাই জানে না, যার কারণে অনেক প্রবলেম হয় গিম্বেল ছাড়া আর কি রেকর্ড করতে, যার কারণে অনেক ভিডিও মিসিং আছে বা অনেক জায়গা সুন্দর করে মানে ফুটেজ তুলতে পারছি না, because bike riding আমি আছলাম, যদি আমি রেকর্ড করতাম তাইলে সুন্দর করে আপনারা দেখাইতে পারলাম। মানে আর আমি সবসময় চাই যে আমার ভিডিওগুলা মানে একটা আলাদা লেভেল হইতো, সুন্দর একটা সিনেমেটিক একটা ব্লগ হইতো, যেটা আমি সবসময় ভিডিও এডিটিংও সুন্দর and best and best করি, video record best and best দেওয়ার চেষ্টা করি। আমি সবসময় মানে চেষ্টা করি আপনারা best and best blog দেওয়ার লাগিয়া। Are very soon আমার একটা গোপ্রো 9 আইব, অ্যাকশন ক্যামেরা, যেটা দিয়া আমি মোটো ব্লগ স্টার্ট করমু। আমার বড় ভাইরে কইছিলাম দেওয়ার লাগিয়া একটা গোপ্রো 9, তাইন কইছইন শীঘ্রই দিবা। তো লগে থাকবা, আপনারা সব দোয়া করবা, আমার ভিডিও আপনারা বেশি বেশি করে দেখবা। আর গোপ্রো 9 আনলে আমি মোটো ব্লগ স্টার্ট করমু, আর তখন আর ভিডিও আসলে রেকর্ড করা আমার কোনো কষ্ট হইতো না, বা পিছে একজন ধরিয়া রাখা লাগতো না গিম্বেলরে। আমি অ্যাকশন ক্যামেরা আমার হেলমেটও লাগাই রাখি দিমু, আর সুন্দর সুন্দর আপনারা ভিডিও দিতাম পারমু, মোটো ব্লগ দিতাম পারমু। সো আপনারা সব লগে থাকবা, আর যারা যারা আমার চ্যানেল এখনো সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করিয়া আপনারা bell icon press করতে ভুলবা না। ভিডিও মজা লাইক দিবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা, শেয়ার করে সবরে দেখার সুযোগ করে দিবা। সো প্রিয় ভিউয়ার্স সকল, ভালা থাকবা, দেখা হইব নেক্সট ভিডিও, নেক্সট টপিকও। তার সময় ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।